안녕하세요. 스몰피쉬TV입니다. 정말 오랜만에 뵙습니다. 저희 채널 보시면 아시겠지만 오늘도 피라미 낚시 왔습니다. 매미 소리 들리시나요? 여름이 왔어요. 오늘 여기 기온이 한 34도 35도 되는 것 같습니다. 근데 습도가 높지 않아서 많이 덥진 않아요. 그래서 오늘은 낚시하기 아주 좋을 것 같아요. 물도 수량이 많진 않거든요. 한번 보시죠. 이렇게 저희들 매번 오는 냉장고 포인트죠. 근데 위에 공사를 하는지 좀 약간 흙탕물이 져 있긴 하네요. 그래도 고기 잡는 데는 지장이 없을 것 같습니다. 네, 이따 이제 잡으면서 다시 켤게요. 오늘은 여기 포인트에서 한번 해보겠습니다. 자, 올해 첫 피라미 낚시 해보겠습니다. 떡밥을 첫 캐스팅 가라! 왔어. 차례. 오우, 두 마리. 입질 있었는데. 이거 떡밥이 없는 빈통이거든요. 저기 집어가 돼 있는 곳은 얘를 던져도 고기가 나와요. 한번 던져볼게요. 이렇게 잡힙니다. 한 요정도 사이즈가 매운탕이나 보리뱅뱅이 해먹기 딱 좋아요. 이게 너무 크면 뼈가 굉장히 억세거든요. 큰 거 잡으면 기분은 좋은데 먹기는 요정도 사이즈가 더 좋습니다. 빈바늘 던져놨는데 두 마리 물었어요. 골뱅이도 한 마리 건졌네.
잘 뭅니다. 네 마리 했습니다. 아, 좋다. 이런 거 방생이에요. 우와. 거기는 왕건이만 나오네요. 안녕히 계세요, 여러분.
잘 뭅니다. 자, 중간 조가 한번 보겠습니다. 한 50여 마리 잡은 것 같아요. 양파, 국물 너무 많을 것 같아. 양념. 네. 소금. 야, 이거 맛있겠는데요, 양념? 먼저 한 그릇 드세요. 알았어. 네. 이거 먼저 드십시오. 여기도. 잘 먹겠습니다. 아, 맛있겠다. 아우, 매운탕 맛이 나네. 야, 맛있다. 이거 못 먹을 뻔했어. 고기 잡은 거. 다 잊어먹을 뻔했다고. 왜 그랬어? 그러니까 수제비 미리 먹어. 이렇게 손질까지 다 했는데, 아, 그걸 놓고 왔네. 좋네요. 아, 좋다. 칼칼하네.
매워요. 수제비. 다음에 집에서 끓일 때 수제비도 그럽시다. 안 넣는데 민물 매운탕 감자도 좀 들어가야 맛이 나. 수제비를 넣으면 비린내가 덜 난다는 거야. 예, 그러니까 맞아요. 오늘 이렇게 아주 오랜만에 피라미를 잡아서 매운탕을 끓여 먹어봤습니다. 오랜만에 먹으니까 굉장히 맛있네요. 역시 매운탕은 어머니가 끓여주시는 게 제일 맛있는 것 같습니다. 여러분들도 이번 휴가 때 피라미 잡기 쉽거든요. 잡으셔서 매운탕도 괜찮고 튀김도 괜찮아요. 맛있게 드셔보시기 바랍니다. 다음에 또 더 좋은 영상으로 찾아뵙겠습니다. 시청해주셔서 감사합니다.